بسم الله الرحمن الرحيم. އަޅުގަނޑު މާތް ﷲ ޙަޟްރަތުން އެދެނީ ދުނިޔެ އާޚިރަތުގަ ތިބާ ރައްކައުތެރި ކުރެއްވުމަށާ، އަދި ތިބާ ހުރި ތަނެއްގައި މާތް ﷲ ބަރަކާތް ލެއްވުން. އާދެ، ދެތިން ރޭ ވަރަށް ވެއްޖެ ބައްޕަ ވަރަށް ގަދަޔަށް ރޯގާ ޖެހިގެން އުޅޭތާ. އަޅުގަނޑު ބައްޕަޔަކީ ސްޓްރޯކް ޖެހިފަ، އެއްފަޅި ވާގި ނެތިފަ، ވާހަކަ ވެސް ނުދެއްކޭ ފަރާތެއް. ރޭގަ ވެސް ނުނިދާ، އަދި އޭގެ ކުރީ ރޭ ވެސް ނުނިދާ. ބައްޕައަކީ ރޯގާއެއް ޖެހިއްޖިއްޔާ އަޅުގަނޑު ހަނދާން ހުންނަ އިރުއްސުރެ ވަރަށް އަސަރު ކުރާނެ ބައްޕަޔަށް. މީގެ 15 އަހަރު ކުރިން ވެސް އަޅުގަނޑު ހަނދާންވޭ ބައްޕަ ރޯގާއެއް ޖެހިއްޖިއްޔާ ރޭގަނޑު ނުނިދާ މި އެއްކޮށް ހުންނާނެ. ހުސްކޮށް ބާލީހެއް ބާއްވައިގެން ހުންނާނީ ރޯގާ އަންނަ ވަރު. އަޅުގަނޑު ހިތަށް އެރި މި ތަޖުރިބާ ކޮށްލަން އެބަ ޖެހޭ، މި ތަޖުރިބާ ކޮށްލާނެ. އެއަށްފަހު އަޅުގަނޑު މި ނަގަނީ އޮރެންޖެއް، އޮރެންޖެއް ނަގާފަ، އޭގެ މަތިން އެތިކޮޅެއް ކަޑާފަ މި ނަގަނީ. ނަގާފަ އޭގެ މެދުން ކުޑަ ވަޅެއް ކޮށާފަ ނަގާލަނީ. އޮރެންޖަކީ ކޮންމެ ގޮތެއް ވެސް ކެއްސުމަށް އަދި އިންފްލެމޭޝަންތައް ދުރުކުރުމަށް ވަރަށް ވަރުގަދަ އެހީތެރިއެއް. އެއަށްފަހު މި ލޮނުކޮޅެއް އެއަށް މި އަޅާލަނީ، އަދި ކުޑަ ރީދޫ ޕައުޑަރު ކޮޅެއް. އެއަށްފަހު އުދުންމައްޗަށް މި އަރުވާލާފަ ކައްކާލަނީ، ކައްކާފަ، ކެކެން ފެށީމަ ނިއްވާލަނީ، ނިއްވާފަ ފިނިވެލީމަ މި ހަދާ ގޮތަކީ އޭގެ އެތެރެއަށް މާމުއި ސަމްސަލެއް އަޅާލަނީ. މިހެން ހަދާފަ މީގެ ދިޔަ ނަގާފަ ބައްޕަޔަށް ދިނީ. އަލްޙަމްދުލިއްލާހް، 30 މިނެޓު ނުވެ ބައްޕަ ދެރޭ ނުނިދާ އަރާމު ނިންޖެއް ބައްޕަޔަށް ނިދާފި. މީ ހަމަ ރޭ ދަންވަރު ހިނގި ހާދިސާއެއް، ހިނގި ކަމެއް، އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާއެއް. މީވެސް ހަމަ ތަޖުރިބާއެއް. ތިޔަބޭފުޅުން ވެސް އަމިއްލައަށް މި ތަޖުރިބާ ކޮށްލާފަ، ތަޖުރިބާ ރަގަޅިއްޔާ ހިއްސާ ކޮށްލަ ދޭންވީ. މި ފަރުވާ ލިބޭ ގޮތަކީ. މާތް ﷲ މި ފަރުވާގެ ސަބަބުން ތިބާ އަދި މި ތިބާގެ އާއިލާއަށް ބަރަކާތްތެރިކަން ގެންނުމަށް އަޅުގަނޑު ދުޢާއަކީ. އަދި އަޅުގަނޑު ދެންނެވި ފަދައިން މީވެސް ތަޖުރިބާއެއް. ތަޖުރިބާއަކީ އެންމެ ޤަދީމީ ޒަމާނުއްސުރެ އެތައް ބަޔަކު ބަލައިގަނެފައިވާ އެއްޗެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުއްސުރެ، އެކަލޭގެފާނުގެ ޒަމާނުއްސުރެ ފަށައިގެން މުސްލިމު ބޭސްވެރިން ވަނީ ފަރުދީ ތަޖުރިބާ ބަލައިގަނެފަ. ކޮންމެހެން ނުޖެހޭ މި ޒަމާނުގަ ބަލިތަކަށް ފަރުވާ ކުރަންށޭ ކިޔާފަ، ހުޅަނގުގެ ނަޞާރާއިންނާ ޔަހޫދީންގެ ފަރާތުން އައިސްގެން އުޅޭ މެޑިކަލް މޮނޮޕޮލީ، ރެންޑޮމައިޒްޑް ކޮންޓްރޯލް ޓްރަޔަލްސްތަކޭ ކިޔާފަ ހަދައިގެން އުޅޭ ބޮޑު ހާޖާނުގަނޑަށް ހިނގާކަށް ނުޖެހޭ. އެއީ ހަގީގަތުގަ ސިއްހީ މޮނޮޕޮލީއެއް. އެއްބައެއްގެ ބާރު ގަދަ ވިޔަފާރީގެ ބޭނުމަށް ހަދާފައިވާ އެއްޗެއް ރެންޑޮމައިޒްޑް ކޮންޓްރޯލްޑް ޓްރަޔަލްއަކީ. ކޮންމެހެން ނުޖެހޭ އެމީހުންގެ އިންފުލުއެންޒާ ކިޔާ ވެކްސިނާ، ކޯވިޑް ވެކްސިނާ، ދެން ހުރި ވެކްސިނެއް ޖަހާކަށް ރޯގާއެއް. އަޅުގަނޑު ދަންނަވާނީ ކިތަންމެ ވަރަކަށް ރޯގާއެއް ވެކްސިން ޖެހިޔަސް، ރެޔާ ދުވާލު ޖެހިޔަސް، ކިތަންމެ މާސްކެއް ތިބޭފުޅާ އެޅިޔަސް، ފްލޫ ރޯގާއަކުން ސަލާމަތް ނުވާނެ. އެއީ ﷲ ތަޢާލާ ވަނީ ހަށިގަނޑުގަ ލައްވާފަ އެއްޗެއް އެއީ ފްލޫ ރޯގާއެއް. އަޅުގަނޑުމެން ނޭވާލާ ފަދައިން އެކަން ވެސް ވަނީ. މި ޒަމާނުގެ ސިއްހީ ވިޔަފާރިވެރިން، ހާއްސަ ގޮތެއް މި ވިޔަފާރިއަކަށް ސިއްހަތު ހަދައިގެން އުޅޭ ފަރާތްތައް މި އުޅެނީ، މި އަޅުގަނޑުމެންގެ ނޭވާ ހޮޅިން ވެސް ވިޔަފާރިއެއް ކުރެވޭތޯ. މި ހަރުފަތި ވިއްކައިގެން ވެސް ވިޔަފާރިއެއް ކުރެވޭތޯ މި އުޅެނީ. އެހެންވެ ސަމާލުވެލައްވާ މި ވިޔަފާރިވެރިންނާ މެދުގަ. ﷲ އަށް ޙަމްދު ހުރި އަޅުގަނޑުމެންނަށް މި ހެޔޮ ވިސްނުން ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންމެ ބޭފުޅަކު ވެސް މި ތަޖުރިބާތައް ކުރުމަށްފަހު އެ ތަޖުރިބާތައް ހިއްސާ ކުރުވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އޭގެ ސަބަބުން ވަރަށް ބޮޑަށް ފައިދާ ވެގެންދާނެ. ހަގީގަތުގަ ދިވެހި ބޭސްވެރިކަން ވެސް ކުރިއަރާފަ މިވަނީ ތަޖުރިބާގެ މައްޗަށް ބިނާކޮށްފަ. ވަރަށް ބޮޑަށް ހަމަ މި އެދޭ ކަމެއް މި ދިވެހި ބޭސްވެރިކަން ކުރިއެރުވުމަށް. ދިވެހި ބޭސްވެރިކަން މިވަނީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ނައްތަން މަސައްކަތް ކޮށްފަ ބައެއް. ޝުކުރިއްޔާ އިނގޭތޯ.